ދެން ޖުމްލަކޮށް ޕާކިން މައްސަލަޔަކީ ބޮޑު މައްސަލައެއް. ތަނުން ބޭފުޅަކު ފާހަގަކުރެއްވި ޕާކިންގެ ކުރީގަ އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ މި އިއުލާން ކޮށްފައި ނޫނިއްޔާ މި ކުރިއަށް ގެންދާ ނިންމާފައި މަޝްރޫއެއްގެ ވާހަކަ. އެކަން އޭރު ގޮތެއް އެހިސާބުގަ، އެހެންނަމަވެސް އެކަން އޭރު ކުރެވޭ ކަހަލަ ގޮތަކަށް ނޫން މަގުފަހި އޮތީ. ދެން އެކަން ލަސްވެގެން ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެން ސަރުކާރުގެ ތެރެއިން އެކަން ކުރަން ބެލިއިރުގަ، އެކަން ކުރުމަށްޓަކާ އޭރުގަ އެކި ކަހަލަ ގޮތްގޮތުން ކުރިމަތިލާފަ ތިބި ފަރާތްތަކުން ނޫނިއްޔާ ކުރިއަށް ގެންދަން ނިންމާފަ ތިބި ފަރާތްތަކާއެކީ ކުރިއަށް ގެންދިޔުމުގަސް ދަތިތަކެއް ދިމާވެފަ އޮތީ. އެހެންވީމަ ސަރުކާރު މިހާރު އެއޮތީ އިންޑިއާގެ އެލްއޯސީގެ ތެރެއަށް، އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓްގެ ތެރޭގަ ހިމަނާފަ، މާލޭގަ ހަތަރު ސަރަހައްދެއްގަ ޕާކިން ބިލްޑިންތައް އަޅަން. އޭގެ ހުރިހާ ލިޔެކިޔުންތައް އިންޑިއާގެ ސަރުކާރަށް ފޮނުވައިގެން އޭގެ މަރުހަލާތަކުގަ އެއްކަލަހެން ހަމަ އެ އޮންނަ ޑިއު ޕްރޮސެސްގަ އެބަ ހިނގާ. އޭރު މާލޭގަ އެޅޭނެ ހަތަރު، މާލެ ސިޓީގަ އެޅޭނެ ހަތަރު ޕާކިން ބިލްޑިން. ހަތަރު ޕާކިން ބިލްޑިން އެޅިގެން ދިޔުން ވެގެންދާނީ ހަގީގަތުގަސް ވަރަށް ބޮޑު ލުޔެއް ލިބޭނެ ކަމަކަށް. އޭގެ ތެރެއިން ދެ ބިލްޑިން މާލޭގަ، އެއް ބިލްޑިން ބްރިޖުން ފައިބާ ދިމާލަށް ވިލިމާލޭގަ، އެއީ ވިލިމާލެއަކީ ހިނގާބިނގާވެ އުޅޭ ތަނެއްވީމަ، ބްރިޖުން ވިލިމާލެ ފައިބާއިރަށް އެތަނުގަ ޕާކް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެތަނުގެ އެއް ބިލްޑިން. ދެން ހުޅުމާލޭގަ ހަމަ ރަނގަޅު ލޮކޭޝަނެއްގަ އެންމެ ގިނަ މީހުންނަށް ބޭނުން ހިފޭ ތަނެއްގަ އެއް ބިލްޑިން، ހަތަރު ބިލްޑިން މީގެ ތެރެއިން އަޅާނެ. ދެން އޭގެ އިތުރަށް ކުރަން ހުރި ކަންކަމަކީ ސިޓީ ކައުންސިލްގެ ތެރެއިން ހަގީގަތުގަ ކުރަން ޖެހޭ ކަންތައްތައް. ސަރުކާރުން ހަމަ ފުރިހަމަ އެއްބާރުލުން ސިޓީ ކައުންސިލަށް މިކަންކަމަށް ދޭނެ. އަދި ސީދާ ސަރުކާރުން ވެސް މަސައްކަތްތައް ކުރަމުން މިދަނީ. މީގަ ގެނެވޭނެ ހައްލުތަކެއް ކޮބައިތޯ މަގުމަތީގަ ޕާކް ކުރުމުގަ މި ދިމާ. މިސާލަކަށް ޓްރެފިކް ޕޮލިސް މެދުވެރިވެގެން އަޅުގަނޑުމެން މަގުމަތީގަ ހަމަ އެބަ މަސައްކަތެއް ކުރަން. އެހެންނަމަވެސް މިކަންކަމަކީ އެންމެން ގުޅިގެން އެއްވިސްނުމެއްގަ މަސައްކަތް ކޮށްފިއްޔާ އޭގެ އެންމެ ރަނގަޅު ހައްލު އަންނާނެ ކަންތައްތައް. އެހެންވީމަ ޕާކިންގ މި ދިމާވާ މައްސަލަތަކީ މީގަ އެންމެންގެ އެއް ގުޅިގެން މަސައްކަތެއް ކުރެވިގެން އެ ރަނގަޅު ހައްލެއް އަންނާނެ ކަންތައް.